హాయ్ ఫ్రెండ్స్, నేను మీ రఫీ. మీరు చూస్తున్నారు రఫీ ట్రక్ వ్లాగ్స్. ఈరోజు మన వీడియో టాపిక్ వచ్చేసి నేనైతే బొచ్చ చేపలు తీసుకున్నాను. బొచ్చ చేపల పులుసు అనమాట. చాలా ఈజీగా మన లారీలో వండుకోవచ్చు, అలాగే ఇంట్లో కూడా వండుకోవచ్చు అనమాట. మీరు చూస్తేనే మీకు అర్థమైపోయింది. అంత ఈజీగా అయితే మీకోసం నేను చేపల పులుసు అనేది చేశాను ఈరోజు డ్యూటీలో, లైన్లో అనమాట. డ్యూటీలో కాదు, మనం గుంటూరు నుంచి కోటెమంగళ లోడ్ అయితే ఎత్తుకున్నాను. వెళ్ళేదారిలో రెండో రోజు ఉండే అనమాట. ఇది మనకి ఆ వీడియో కూడా మనకు రేపు వస్తుంది అనమాట నెక్స్ట్లో. ఇప్పుడైతే మన చేపల పులుసు అనేది వదులుతున్నాను వీడియో మీకు మన కోసం. తర్వాత మేము ఆ కోటెమంగళ లోడ్ ఎత్తుకుంది పార్ట్ 1 పార్ట్ 2 అయితే ఆ వీడియో కూడా వదులుతాను. ఓకేనా ఫ్రెండ్స్? ఓకే, ఈ వీడియో అయితే చాలా బాగా వచ్చింది. మీరు ఇంటికాడ వండుకోవచ్చు, అలాగే డ్యూటీలో కూడా తెలియని వాళ్ళు చాలా మంది చేపల పులుసు అంటే ఇష్టపడతారు, కానీ కూర ఉండటం అనేది రాదు. నేనైతే చాలా ఈజీగా మీకోసం అయితే చూపించాను ఫ్రెండ్స్. ఓకేనా? మీరైతే వీడియోని స్కిప్ చేయకుండా చూడండి, మీకు పూర్తిగా అర్థమవుతుంది అనమాట చేపల పులుసు ఎలా వండాలి ఏందనేది. ఓకే, మనం ఇంకా లేట్ చేయకుండా అయితే వీడియోలోకి వెళ్ళిపోదాం. వీడియోలోకి వెళ్లే ముందు మీరు కనుక మన ఛానల్ మొదటిసారి చూసే పని కింద కనపడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి, అలాగే పక్కన ఉన్న బెల్ ఐకాన్ సింబల్ ప్రెస్ చేయండి. ఇలా చేస్తే మేము చేసే ప్రతి ఒక్క వీడియోతో మొదటిసారిగా మీరే చూడగలరు. ఓకే, మనం ఇంకా లేట్ చేయకుండా అయితే వీడియోలోకి వెళ్ళిపోదాం. గో టు వీడియో. అయితే ఈరోజు చేపలు తీసుకుంటున్నాం. ఇది బొచ్చ చేపలు అంట. 2 కలిసి 3 కిలోలు అయితే వచ్చింది. అంటే 2 బళ్ళు అనమాట మావి. మా ఓనర్ చిన్న బండి దచ్చక్క 10 ఏళ్ళ బళ్ళు ఒకటి ఉంది, అదొకటి మాదొకటి 2 కలిపి. ఇది మనకి యాదగిరి ఏరియా, యాదగిరి ఊర్లో అనమాట మార్కెట్. ఇక్కడ మనంత నీట్గా అయితే ఉండదు, ఇంకా చేసేది ఏం లేదు. ఫ్రెండ్స్, మనం అక్కడ నుంచి చేపలు తీసుకొని వచ్చి షాపూర్ ఇంకా 10 కిలోమీటర్లు ఉండగా ఆపుకున్నాం అనమాట. ఏంటంటే చేపల్ని శుభ్రంగా తీసుకొని కడుగుతున్నాను. చూడండి ఎలా శుభ్రం చేస్తున్నాను. కొద్దిగా బ్లడ్ కూడా ఉండకూడదు అనమాట. అక్కడేమో వాటర్ పెట్టి అసలు కడగరు. మనం తీసుకొచ్చినాక శుభ్రంగా కడుక్కోవాలన్నమాట. 1-4 సార్లు కడుక్కుంటాను నేను చేపల్ని. మధ్యలో బ్లడ్ ఉండదు. ఇలా చాకు పెట్టి నేను క్లియర్ చేస్తుంటాను మొత్తం. ఇలా చేయటం వల్ల కూర అయితే నీసు వాసన అనేది రాదు అసలు. అందుకని ఇది ప్రతి ఒక్కటి నిదానంగా చూపిస్తాను ఫ్రెండ్స్, ఎందుకంటే లేట్ అయింది. చేపలు అనేది కర్రీ వండటం చాలా ఈజీ, కానీ క్లీన్ చేసుకోవడం కష్టం. అందుకనేది పూర్తి చూపిస్తాను చూడండి. అలా ఒక్కో చేప క్లీన్ చేసుకొచ్చి చూసారా, ఆయన తెల్లగా వచ్చిన ముక్కలు, బాగా ఎర్రగా ఉండే ముక్కలు తెల్లగా పెరిగి ఇంకా మళ్ళీ పంపు కాడ తీసుకెళ్ళి సాల్ట్ పెట్టి కడిగాను అనమాట. కడుక్కొచ్చి మళ్ళీ మనం ఏం చేసుకోవాలంటే ముందుగా నూనె పోసుకోవాలి. కొద్దిగా వాటర్ కూడా ఉండకూడదు, బాగా నీట్గా పిండాలి ఫ్రెండ్స్. కొద్దిగా నూనె, కొద్దిగా పసుపు, అలాగే కారం ఏందని మనం మామూలుగా 3 చెంచాలు వేస్తాం కూరలో. దీనికి చూసి 4 చెంచాలు అనమాట. కొద్దిగా ఎక్కువ వేసుకోవాలి, ఎందుకంటే నాన్ వెజ్ కూరలకి కారం ఎక్కువ ఉండాలి. ఇది వచ్చేసి మనకి ఫిష్ మసాలా అనమాట, బయట అమ్ముతారు. అదే పౌడర్, గరం మసాలా పౌడర్ లాగా ఫిష్ మసాలా పౌడర్. దానికి తగ్గట్టు సాల్ట్, ఆ తర్వాత మళ్ళీ ఇది అల్లం వెల్లుల్లి పేస్ట్ అనమాట. రెడీమేడ్లో దొరికింది బయట. మేమేంటంటే ఇక నూరుకోవడం లేట్ అవుతుందని చెప్పి ఇలా తెచ్చుకుంటాం అనమాట డబ్బాలు. కానీ ఇది అంత సేఫ్టీ కాదు. ఇది కూడా చూసి వేసుకోవాలి మనం, మనకి ఎంత కావాలి ఏందనేది. ఆల్రెడీ ఏంటంటే మనం ఈ మొత్తం ఇలా వేసుకున్న తర్వాత మనం ఇట్లా చెంచా పెట్టి, చేయి పెట్టి తిప్పకూడదు, చెంచా పెట్టి శుభ్రంగా తిప్పుకోవాలి. శుభ్రంగా తిప్పుకుంటే కాసేపు నానబెట్టుకుంటే అనమాట మొక్కలకి బాగా పట్టిద్ది. ఉప్పు, కారం, పసుపు అన్నీ పక్కన మొక్కలు పట్టిద్ది. చింతపండు ఏమో ఆల్రెడీ నేను నానబెట్టుకున్నా. మనకి చింతపండు ఏంటంటే 2 నిమ్మకాయల సైజు చింతపండు, అది ఒక 3 టమాటాలు, కొత్తిమీర,
మళ్ళీ పెద్ద ఉల్లిపాయలు, పచ్చిమిరకాయలు, ఒక 2 పెద్ద ఉల్లిపాయలు, ఒక 4 పచ్చిమిరకాయలు అనమాట. అన్నీ ఆల్రెడీ కోసి పక్కన పెట్టుకున్నాం. ఇక ఏంటంటే ఇక మనం దీన్ని ఒక పళ్ళెంలో తీసుకుని పక్కన పెట్టుకోవాలి. ఎందుకంటే ఒక పావు గంట కొద్దిగా అలా నానింది అనుకోండి, అసలు ముక్క మంచి టేస్ట్గా ఉంటుంది. దీని ముక్కకు కూడా ఉప్పు, కారం, పసుపు అన్నీ పడతాయి అనమాట. అదే ఇంట్లో ఉంటే మనం లైట్ ఫ్రిడ్జ్లో పెట్టుకున్నాం అసలు ఇంకా బాగుంటుంది. డ్యూటీలో ఫ్రిడ్జ్ ఉంటుంది కదా మనకి, అందుకని అయితే ఇలా పెట్టుకోవాలి. ఏంటంటే 2 బళ్ళ మీద తెచ్చింది కదా ఇది. వాళ్ళు అన్నం వండుకున్నారు, నేను 2 బళ్ళ కలిపి ఒకేసారి కూర వండుతున్నాను. 300కి ఇచ్చాడు అన్నమాట 2 చేపలు. 3 కిలోలు వచ్చినాయి 2 చేపలు కలిసి 300 తీసుకున్నారు. శుభ్రంగా క్లీన్ చేసి ఇచ్చారనమాట వాళ్ళే. అన్నం కూడా ఆల్రెడీ ఉడుకుతుంది మనకి. చూసారా, ఆ గిన్నె మా క్లీనర్ చేత కడిగిస్తున్నాను. కడిగిపోయి శుభ్రంగా ఇలా పొయ్యి కాడ పెట్టుకొని మనం దానికి మళ్ళీ కొద్ది నూనె వేసుకోవాలి. ఇందాక వేసుకున్నాం కాబట్టి ఇప్పుడు కొద్దిగా లైట్, అంటే మనం ఉల్లిపాయలు వేగాలి కదా, దానికోసం ఇది. ఏంటంటే నూనె హీట్ ఎక్కినాక, కొద్దిగా ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ఏంటంటే ఇందులో ఉల్లిపాయలు, పచ్చిమిరకాయలు తరిగి పెట్టుకున్నాం కదా, ఇవి వేసుకుంటే ఏంటంటే ఇది లైట్గా మగ్గనియాల. కొద్దిగా పసుపు, లైట్గా కొద్దిగా ఉప్పు వేసుకోవాలి. మనం ఆల్రెడీ ఇందాక వేసాం కాబట్టి చూసి వేసుకోవాలి ఫ్రెండ్స్. ఇవి 2 వేసుకొని అయితే కాసేపు మగ్గనిస్తే ఒక 2 నిమిషాలు లో ఫ్లేమ్లో పెట్టండి. సిమ్లో పెట్టుకోండి, లైట్గా మీడియంలో, సిమ్లో కాదు మీడియంలో పెట్టుకోండి. ఇంకా మూత పెట్టేసి ఇక 2 నిమిషాలు అనమాట. మనం ఏంటంటే ఇంకా కాసేపు ఉంచుకున్న తర్వాత మూత తీసి ఉల్లిపాయలు మగ్గిన తర్వాత మనం ఏంటంటే ఇందులో టమాటాలు వేసుకోవాలి. ఆల్రెడీ మనం ఒక చిన్న సైజు ఒక 2 టమాటాలు చిన్నవి కోసాం కదా, ఇక మనం మగ్గిన తెలుస్తుంది అనమాట. ఆ టమాటాలు వేసుకుంటే మనకు వచ్చేసి ఏంటంటే బాగా టమాటాలు కూడా నూనెలోనే మగ్గిపోవాలి. బాగా టమాటాలు బాగా మగ్గిపోవాలి. ఇది కూడా కలిమిచ్చేసి మూత పెట్టేసాం అనుకోండి, ఒక 2 నిమిషాలు బాగా మగ్గిపోతాయి అనమాట నూనెలో టమాటాలు. వాటర్ మాత్రం యాడ్ చేయబాకండి, అసలు వాటర్ అస్సలు పోయకూడదు. కొంతమంది మగ్గుతాయి తొందరగా అని చెప్పి వాటర్ పోస్తారు. వాటర్ పోస్తే టమాటా మగ్గదు, నూనెలోనే అమ్మటే మగ్గిపోయింది. ఇది ఇట్లా పెట్టేసుకొని ఇంకా మూత పెట్టేసుకుంటే 2 నిమిషాలు మగ్గుతాయి అనమాట. ఆల్రెడీ చింతపండు మనం నానబెట్టుకున్నాం కదా, ఈ పులుసు మా కేంద్రం ఏంటంటే మా మామయ్య అది పిసుకుతున్నాడు అన్నమాట పులుసు కాడటానికి. ఇలా మనం ఏంటంటే చింతపండు నానబెట్టుకున్న తర్వాత ఇలా చేత్తో గట్టిగా పిండితే మనకు పులుసు గారి ఆ వేస్ట్ అంతా పక్కన పెట్టుకోవాలి. ఆ వేస్ట్ అంతా పడేయకుండా మళ్ళీ ఇంకోసారి అన్నమాట 2 సార్లు 3 సార్లు కూడా చేయొచ్చు. అలా మనం ఏంటంటే ఇప్పుడు పడేట్లా 2వ సారి కూడా చేస్తామని. మనకి ఆ పులుసు కూడా మొత్తం ఇందులో వేసానమాట. మొత్తం పులుసు మొత్తం ఇందులో వేసి బాగా బాయిల్ అవుతూ ఉండాలన్నమాట. ఒక 2 నిమిషాలు ఫుల్లో పెట్టేస్తే ఈ పులుసు, ఆ టమాటాలు, ఉల్లిగడ్డలు అన్నీ ఉన్నాయి కదా, అవన్నీ బాగా మరుగుతాయి లోపల గిన్నెలో. ఇక మరిగిన తర్వాత మనం ఇందాక చేపలు నానబెట్టుకున్నాం కదా, అలా మనకు ఆ చేపలను అయితే తీసుకొని ఇందులో వేసుకోవాలి బాగా.
చూడండి, మీకు చూపిస్తాను. బాగా మరుగుతాయి అనమాట. ఎలా మరుగుతాయి చూడండి. చూసారుగా, నేను ఎక్కడ నీళ్ళు అనేది కలపాలి ఇంతవరకు. మళ్ళీ రెండోసారి పులుసు మళ్ళీ పిండి మళ్ళీ పులుసే పోస్తున్నాను. ఎక్కడ నీళ్ళు అనేది పోలే. ఇప్పుడు ఏంటంటే లైట్గా ఇక్కడ కొద్ది నీళ్ళు, ఆ పులుసు నీళ్ళు అనమాట, ఇలా వేసుకొని ఇంకా బాగా మరగనియాలి మనం. కదిలిచ్చి ఒకసారి పెట్టేస్తే బాగా మరుగుతాయి, బడ ఉడుకుతూ ఉంటాయి. మీకు చూపిస్తాను చూడండి ఎట్లా ఉడికింది. మూత పెట్టేసుకుంటే మనం బాగా మగ్గుతాయి అనమాట, ఉడుకుతాయి. ఒక 2 నిమిషాలు పెట్టుకొని మూత తీసేస్తే చూడండి ఎలా మగ్గుతున్నాయో. అది చూసారుగా, ఇలా ఉడకాలన్నమాట. ఒక 2 నిమిషాలు బాగా మరిగిన తర్వాత మనం మూత తీసి చూసుకుంటే ఇంకా బాగా ఎక్కువగా మరుగుతుంది. చూడండి ఎట్లా వస్తుందో. ఇప్పుడు మనం ఏంటంటే ఇందాక చేపలు నానబెట్టుకున్నాం కదా, ఉప్పు, కారం, పసుపు, అల్లం పేస్ట్, నూనె వేసి. ఇప్పుడు ఏంటంటే డైరెక్ట్ ఇందులో వేసేయడం. ఇంకా కొంతమంది ఇలా వండుతారు, కొంతమంది డైరెక్ట్ కలిపి ఒకేసారి కూర ఎక్కిస్తారు. దానికన్నా ఇలానే టేస్ట్ ఎక్కువ ఉంటుంది. ఒకసారి మీరు ట్రై చేయండి. శుభ్రంగా ఈ చేపలు అందులో వేసుకుని ఇప్పుడే చెంచా పెట్టాలి మనం. ఇంకెప్పుడు పెట్టండి చెంచా. చూడండి, ఇప్పుడు ఒక్కసారి మనం చెంచా పెట్టి కదిలిస్తాను. ఇక ఆ తర్వాత మనం చెంచా మాత్రం అస్సలు పెట్టకూడదు గిన్నెలో. బాగా గుర్తుంచుకోండి ఈ విషయం. ఎందుకంటే ఇక ఏం లేదు, అంతా జ్యూస్ అయిపోయింది కూర అంతా. ఇక ఇప్పుడు వేసాను కాబట్టి ఫ్రెష్గా ఇప్పుడే మనం వేసుకోవాలి. ఇంకైతే మనం అసలు చెంచా పెట్టకూడదు. ఇంకా ఇట్లా పట్టుకొని చేతులతో కొద్దిగా మీడియం ఫ్లేమ్లో పెట్టుకొని ఇలా కలుపుకుంటూ ఉంటాం. ఇంకా ఇక మనం చేసేది ఏం లేదు, ఇంకా అంతే. లైట్గా అలా పెట్టుకొని అలా కలుపుకొని పెట్టుకుంటూ ఉంటాం మొక్క ఉడికిన దాకా. చెంచా పెట్టామా మనకు ఇంకా కూర మన ముక్కలంతా జ్యూస్ అయిపోతాయి ముక్కలని. ఇక ఒక్కసారి కదిలించుకొని మనం ఇంకా మూత పెట్టేస్తే ఒక 10 నిమిషాలు బాగా మగ్గిపోతాయి. అసలు ఊరక చేపలు అనేది ఊరకనే మగ్గుతాయి అనమాట. లైట్ సెగ తగిలితేనే ఉడికిపోద్ది చేప. మూత పెట్టుకుని కాసేపు కూర్చుంటే మనకేంటంటే కూర ఉడికిందా లేదా మూత తీసుకొని మనం చూసుకుంటూ ఉండాలా. చెంచా మాత్రం పెట్టబాకండి ఫ్రెండ్స్, చెప్తున్నాను. ఇలా చేయి పెట్టుకొని తిప్పుకోవాలి మనం. మూత పెట్టేసి ఇంకా మూత పెట్టేటి మనం చూసుకుంటూ ఉండాలి. ఇతనేమో మా ఇంకోళ్ళు, మా మామయ్య కొడుకు. ఇది ఇంకోళ్ళు బండి, వీళ్ళది కూడా వెనకాల ఉంది. వీళ్ళు కూడా మనతో పాటే వస్తున్నారు మహారాష్ట్రకి. మనకి మొక్క ఉడికిందా లేదా తెలిసిందంటే చేప లైట్గా ఉబ్బిద్ది అనమాట. ఇట ఏదో బబుల్స్ వచ్చినట్టు ఉబ్బిద్ది మనకు చేప. అప్పుడు మనకు అర్థమైంది చేప ఉడికిందా లేదా అనేది మనం చూసుకుంటూ ఉండాలా, అంతే. అంత మించి ఇంకా దాంట్లో ఏది అంటే ఏంటంటే ఉప్పు కారం సరిపోయిందా లేదా టేస్ట్ వస్తున్నాను నేను. చూడండి, ఎక్కడ చెంచా పెట్టి అయితే తిప్పలేదు. ఓన్లీ ఇప్పుడు చెంచా పెట్టింది టేస్ట్ వస్తానికి. ఇది వచ్చేసి మనకి కొబ్బరి పొడి బయట ఉంటుంది కదా. ఇది ఎందుకు వేస్తున్నా అంటే ఫ్రెండ్స్, బిగిసుకునేది అనమాట. కొద్దిగా గ్రేవీగా గుజ్జుగా ఉంటుంది అనమాట పులుసు అనేది. ఇది అయిపోతే ఏంటంటే కొద్దిగా నీళ్ళగా ఉంటుంది. ఎక్కువసేపు ఉడకబెట్టాలంట గ్రేవీ అవ్వాలంటే, అప్పుడు చేపలు గుల్ల అయిపోతాయి. అందుకని లైట్గా వేస్తున్నా. అది వీళ్ళు కూడా మా ఇంకోళ్ళు వాళ్ళే. మా ఈయనేమో కాకి షర్ట్ వేసుకుని అయినా బాగా అవుతాడు. ఆ పక్కన అతను కేంద్రం అనమాట. ఇక ఫైనల్గా ఒకసారి మనం చూసుకుంటే మనకు అర్థమైంది చేప ఉడికిందా లేదా ఏందనేది. చూడండి, మనం అట్లా కదిలించిన తర్వాత చేపల మీద ఉబ్బిద్ది అనమాట చేప. ఇక ఉబ్బిందంటే మాత్రం ఇంకా కూర ఉడికిపోయినట్టే. ఇక మనం అందులో ఏం చేయకూడదు. మళ్ళీ ఇంకోసారి ఉప్పు కారం పసుపు అన్ని టేస్ట్ చూసుకుంటే ఉప్పు కారం మనం ఇంకా రెడీ అయిపోయినట్టు మాట కూరది. జస్ట్ మనకి చేసుకోవడమే చాకరీ, కానీ వండటం మనకి 10 నిమిషాలు రెడీ అయిపోయింది. మనకేంటంటే కారం సరిపోలేదు.
ఎక్కువ అంటే ఎక్కువగా కారం తింటాం మేము, అందుకని కారం అయితే ఇంకో చెంచా వేసాను. ఫస్ట్లో 4 అని చెప్పాను కదా, 3 వేసాను. ఇప్పుడు ఇంకోటి అనమాట 4ది ఇది. అట్లా కర్రీ మూత పెట్టి పక్కన పెట్టేసుకుంటే మన కర్రీ రెడీ. చేపల పులుసు రెడీ అయిపోయింది. చూడండి, మనకు చేప ఉబ్బింది, చూసారా? కనబడుతుందా మీకు? చేప ఉబ్బింది, బొబ్బుల్లాగా ఉబ్బిద్ది అనమాట. ఇక మనకు చేపల పులుసు అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఓకే బాయ్, సీ యూ సూన్. మనకైతే కర్రీ రెడీ అయిపోయింది. ఓకే బాయ్.